ప్రణామం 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 ప్రభాత సూర్యుడికి ప్రణామం. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఫ్రెండ్స్, 3 రోజుల నుంచి తగ్గని ఏమంగళ నది ప్రవాహం పరిగిలో 3 రోజులు అయినప్పటికీ పరిగి చెరువు అయితే మరో పారుతానే ఉంది. ఫ్రెండ్స్ చూడండి, చాలా మంది వచ్చేసారు నది చూడడానికి, పొంగుతున్న మరవలు చూడడానికి. ఫ్రెండ్స్, మన సత్యసాయి డిస్టిక్ లో మూడు రోజుల నుంచి నాన్ స్టాప్ గా వస్తూనే ఉందన్నమాట. ఫ్రెండ్స్, చాలా మంది కామెంట్ చేశారు ఈ నది ఎక్కడి నుంచి వస్తుంది అని. ఈ నది వచ్చేసి కర్ణాటకలోని కొండ ప్రాంతాల్లో, తుముకూరు డిస్టిక్ లో కొండ ప్రాంతాల్లో పుట్టి ఎట్లా వస్తుంది అనమాట. జయమంగళి నది కొండ ప్రాంతాల్లో వచ్చేసి ఇక్కడ ఫస్ట్ చెరువు మన ఆంధ్ర బార్డర్కి వచ్చిన తర్వాత మన ఆంధ్రాలో ఫస్ట్ చెరువు ఇదే అనమాట. జయమంగళి నది వచ్చి ఇక్కడి నుంచి మన రాయలసీమ ప్రాంతానికి అయితే చేరుకుంటుంది. పరిగి చెరువు చేరుకున్న తర్వాత ఇక్కడి నుంచి నిండి మన రాయలసీమ మీదుగా వెళ్ళి పలు చెరువులు నిండుకొని మన రాయలసీమలో పేరూరు డ్యామ్ చేరుకొని, పేరూరు డ్యామ్ నుంచి వెళ్ళి బంగాళాఖాతంగా సముద్రం అయితే ఈ నది అయితే కలిసిపోవడం జరుగుతుంది. ఫ్రెండ్స్, చూసుకుంటే 2 రోజుల నుంచి నది పోతూనే ఉంది. సో ఎంజాయ్ చేయడానికి చాలా మంది, నది చూడడానికి, పరిగి చెరువు మరవ చూడడానికి చాలా మంది అయితే వచ్చినారు. మీరు మన సత్యసాయి జిల్లాలో చాలా అంటే చాలా పెద్ద చెరువు ఇది, పరిగి చెరువు. ఆల్మోస్ట్ జయమంగళి నది మొత్తం అంతా కవర్ చేసే ప్రయత్నం అయితే చేస్తాను, అంతా కనపడేలా వీడియో అయితే కవర్ చేసే ప్రయత్నం అయితే చేస్తాను. సో ఒక చోటుకు వచ్చిన, సో ఫ్లో ఎక్కడైతే అవుతుందో పరిగి చెరువు, అక్కడి నుంచి కొంచెం ముందుకైతే వస్తే ఇక్కడ నుంచి అంతా కూడా కవర్ చేసే ప్రయత్నం అయితే మనం చేయొచ్చు. పరిగి చెరువు ఎంత ఉంది అనేది చూడండి, చూపిస్తాను. చూడండి ఎంత బాగుందో ఇక్కడ. సో వ్యూ చాలా బాగుంది. ఇక్కడ నుంచి పరిగి చెరువులో నీళ్లుంటే ఇంత అందమైన లొకేషన్ ఎంత బాగా కనపడుతుందో చూడండి. ఈవినింగ్ టైం అయితే చూడండి ఎంత బాగుందో.
ఫ్రెండ్స్ ఈసారి ఇంకా చాలా తక్కువ పోయింది. మరి ఇది 2 years బ్యాక్ అయితే మాత్రము మామూలుగా ఉండలేదు అనమాట. అసలు ఇక్కడ రోడ్ లో ఏమైతే ఉంది రోడ్, ఇక్కడ మనిషి నిల్చోలేడు అనమాట. ఇదంతా ఫుల్ అయిపోయింది, వాటర్ మొత్తం నిండిపోయింది అనమాట. అంత ఫ్లో అయితే అంత వాటర్ అయితే వచ్చింది అనమాట. ఎందుకంత వాటర్ వచ్చిందంటే పెన్నా నది, జయమంగ్లి నది రెండు కూడా కలిసి వచ్చినాయన్నమాట. అప్పుడు ఈసారి పెన్నా నది రాలేదు, జయమంగ్లి నది ఒక్కటే వస్తుంది. 20 days నుంచి 1 month నుంచి జయమంగ్లి నది ఒక్కటే వస్తుంది. కాబట్టి సో ఇట్లా ఈ రోడ్ లో జనం అయితే తిరగలుగుతున్నారు. అదే పెన్నా నది కనుక జయమంగ్లి నదికి తోడైతే కనుక అసలు ఇక్కడ ఇది ఇప్పుడు ఎగ్జాక్ట్ గా మనం నిల్చున్న ప్లేస్ ఏదైతే ఉందో ఈ ప్లేస్ అయితే ఫుల్ వాటర్ తో ఫుల్ అయిపోయింది అనమాట. ఇక్కడంతా ఫుల్ అయిపోయి ఈ రోడ్ మీద అయితే ఫ్లో అయింది అనమాట. 2 years బ్యాక్ అంత వాటర్ అయితే వచ్చింది. ఈసారి ఇంకా చాలా తక్కువ. ఇక్కడ నుంచి చూసుకుంటే మనకి సన్ రైజ్ చూడొచ్చు, చాలా బ్యూటిఫుల్ ప్లేస్. వాటర్ ఫ్లో అవుతుంది, సన్ రైజెస్ కనపడుతుంది, చాలా అందంగా కనపడుతుంది. పరిగి చెరువు ప్రజెంట్ వ్యూ, ఈవినింగ్ టైం వచ్చేసి ఎగ్జాక్ట్ గా 5:30 అవుతుంది. చాలా బాగుంది. సో జయమంగ్లి నది పొర్లుతోంది.
ఫ్రెండ్స్ చూసారు కదా మా వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ అయితే చేసుకోండి. ఇంకా ఇలాంటి మంచి వీడియోస్ మీ ముందుకైతే వస్తూనే ఉంటాను. ఫ్రెండ్స్ వీడియో చూస్తున్నారు కానీ ఎవరు లైక్ చేయట్లేదు, ప్లీజ్ లైక్ చేయండి. మీరు లైక్ చేస్తే ఇంకొంతమంది చూసే అవకాశం అయితే ఉంటుంది. థ్యాంక్ యూ. ఇంకో మంచి వీడియోతో మళ్ళీ అయితే కలుద్దాం. అంతవరకు బాయ్ బాయ్.